If you're watching this video for the first time, we are an international couple living in Canada in our 30s. If you're curious about us, please check the previous videos in the link above. First of all, I want to apologize for my voice. I have caught a cold. It is pretty chilly these days in Canada, so it is the season of the cold and flus. Yay! Today's topic is a little heavy. I just want to warn you. We are going to talk about my husband's depression in late 2021, early 2022. For a long time, I was not aware of his internal battle. I have heard that in Korean culture, there is a stigmatization of mental illness, depression being an example. Also, men are often discouraged to share about their emotions and inner struggles. But one day, he opened up to me, and I truly felt his pain. He had explained to me about the emptiness in his heart, even though he achieved what people call the American dream in such a short time. It was the first time I've seen him cry because I did notice tears in his eyes. And it touched me because I know my husband very well and he doesn't cry easily, unlike me. That's when I understood how sharp his pain was. And I continued to listen to him. But when rain stops and gray clouds leave, the sun peeks out. And sometimes it gives place to a beautiful rainbow. The sun slowly showed up to him as he finally found a reason to live. And this is also what he's going to share with you all during this video. I thanked him for sharing this with me, and I've told him I will always be there to listen without judgment. And I encourage him to continue with this kind of communication. Where are you going, baby? I'm going to our friend's place in Montreal. Oh, two huskies! Oh, I think it's Avalanche and Sula. I look dead. Yes, you are. I have sick eyes. So you're leaving me alone. You're leaving me alone! It's good to have some time by yourself. I've always been taught that men need their space from time to time. I need my space! Bang, I'm giving you plenty. Go Canada, our all-man native land! Today is Saturday, so when are you coming back? I think I'm coming back on Tuesday. Yes. Yeah, yeah, je voulais. Bye, baby. Bye, mon amour. 안녕하세요, 여러분. 오늘은 앞에서 얘기했듯이 살짝 무거운 주제를 얘기하려고 해요. 이전 영상에서 언급했듯이 저는 집을 사고 우울증이 찾아왔었는데 그렇다고 제가 굉장히 감정적이거나 멘탈이 약한 사람이 아니었어요. 그래서 천하의 지하은이 우울증을 걸려? 처음에는 완강하게 부정했었어요. 그럼 왜 우울증에 걸렸었나 생각해보면 그동안 뚜렷한 인생 목표가 없었다는 거예요. 그동안 장기적 목표라고 생각했던 것들이 모두 단기적 문제점들만 해결할 수 있는 목표들이었죠. 대학 입학을 목표하는 이유, 취업을 잘하기 위해, 좋은 회사의 취업을 목표하는 이유, 돈을 더 벌기 위해, 이민을 목표한 이유, 더 좋은 환경에서 돈을 벌기 위해, 결혼, 집 마련, 뭐 당연히 해야 된다고 생각했죠. 우리가 스스로 선택한 인생의 길이 아닌 누군가가 만들어 놓은 자본주의 사회의 노예로 살아가는 길을 자연스럽게 걸어온 거죠. 물론 우리는 인형처럼 움직이지 않죠. 그 순간순간 선택은 본인이 해요. 우리는 대학교 입학을 위해 몇 년을 공부를 하고 또 취업을 하기 위해 또 공부 그리고 여러 준비들을 하죠. 결혼 또는 연애를 통해 배우자를 만나고 미래 계획을 같이 하게 되죠. 집 마련 역시 자본주의에선 필수적인 과제이기도 하죠. 물론 사람마다의 관점이 틀리기 때문에 방금 언급했던 것들이 장기적이면 장기적일 수가 있고 단기적이면 단기적인 목표가 될 수 있을 것 같아요. 하지만 지금 제 기준에서는 모두 단기적인 목표들이었던 거죠. 저는 취미가 여러 개 있었는데 야구, 낚시, 골프? 직장인 삶의 유일한 낙이었죠. 매주 주말만 기다리면서 일주일을 보냈었으니까. 하지만 우울증이 찾아오고 진짜 신기하게도 그동안 그렇게 재밌어 했던 애들이 재미가 없어지고 흥미가 완전히 떨어졌어요. 이때부터 뭘 해도 재미가 없고 인생 자체에 회의감이 들었죠. 우울증 끝판왕은 다들 뭔 줄 아시죠? 한때
안 좋은 생각도 했었어요. 사는 것 자체가 재미가 없었으니까. 하지만 내 공백으로 인해 슬퍼할 사람들이 있고 그걸 알고 있으면서 그 행위를 한다면 그것만큼 큰 죄를 짓는 게 없겠죠. 다시 돌아와서 좋은 직장 있겠다, 집도 있겠다. 왜 우울증이 걸렸을까? 결론적으로는 좋은 직장, 집 마련을 한다고 내가 생각했던 그 행복한 인생이 아니었던 거예요. 집은 내 돈 주고 사는 게 아니라 뭐 은행이 사주죠. 집을 사면 25년에서 30년 동안 이자 포함해서 이제 은행에 돈을 바치고 집을 사는 순간 25년에서 30년 동안 그 일을 계속 해야 하는 거죠. 뭐 한마디로 노예 삶의 시작이라고 저는 생각해요. 집을 산다는 건 보통 대부분 사람들이 인생에 있어서 가장 크고 중요한 투자라고 얘기를 들었고 또한 내 집을 가지면서 따라오는 안정감이 생긴다고 배웠어요. 그리고 그 안정감을 바탕으로 가정을 꾸리고 아이를 낳아 가족에서 나오는 그 행복을 느끼며 살아가야 한다고 배워왔죠. 우리 부모님들이 그랬듯이. 하지만 그 저는 오히려 불행해진 느낌이었어요. 앞으로의 미래가 명확하게 정해져 있고 쳇바퀴 같은 삶을 이제 살아가야 한다는 게 받아들이기가 힘들었어요. 인생 첫 우울증이라 쉽게 받아들이기가 힘들었죠. 뭘 어떻게 해야 될지도 모르겠고 그래서 주변 사람들한테 고민을 털어놓기도 하고 조언을 구했어요. 하지만 되게 신기하게도 들려오는 대답은 배부른 소리 하고 있네. 좋은 직장 있지, 집 있지, 뭘 더 바라냐. 모두 다 그렇게 살아가는데 너는 그게 뭐가 힘드냐. 뭐 지금 자랑하냐. 전문가 상담 한번 받아봐라. 그동안 친하고 가까운 사람이라고 생각했던 사람들인데 많이 실망했죠. 뭐 이를 통해 배운 것도 있었어요. 고민을 털어놓는 것도 사람을 봐가면서 해야 되는 거구나. 이때부터 네, 사람들을 안 만나기 시작했어요. 그래서 궁금했어요. 세상에 나와 비슷하게 생각하는 사람이 없을까? 이 상황을 돌파할 수 있는 방법 혹은 이미 돌파한 사람들은 없을까 하고 유튜브에서부터 한번 찾아본 것 같아요. 그리고 새로운 단어를 배우게 되었어요. FIRE족? 경제적 자유. 많이들 들어보셨죠? 그렇게 이 용어들이 왜 생겨나게 되었고 어떻게 하면은 이룰 수 있는지 공부하기 시작했어요. 물론 위 용어들과 같이 얘기되는 단어가 있는데 뭐 부자죠. 여러 책을 읽고 많은 사람들의 경험을 토대로 제 나름대로 결론을 내렸는데 진정한 부자, FIRE족, 경제적 자유는 시간으로부터의 자유다. 돈 걱정 없이 하고 싶은 일을 한다면 정말 행복하지 않을까요? 요즘 세상 사람들은 너무 바쁘게 살죠. 바쁘다 라는 핑계로 진정 같이 시간을 보내야 할 사랑하는 가족, 애인 그리고 친구들과 만날 시간이 없죠. 저 같은 일반 회사원은 하루 24시간 중에 8시간, 일주일에 40시간, 1년에 2080시간을 일을 하죠. 그리고 24시간 중에 8시간을 잔다고 가정했을 때 남는 시간은 8시간. 그렇죠. 하루에 오로지 나한테 투자할 수 있는 시간은 8시간 뿐인 거예요. 거기다가 하루에 8시간이나 하는 일이 또 내가 좋아하지 않는 일이라면 그거야말로 정말 불행한 인생이 아닐까요? 아무리 그 일이 돈을 많이 준다고 해도 진정한 행복이라는 게 있을까요? 그리고 하루 나에게 쓸 수 있는 8시간조차 온전히 나에게 투자하기가 힘들죠. 공부하면서 저 자신에게 근본적인 질문을 해봤어요. 우리는 왜 일을 해야 될까? 뭐 돈이 필요하니까? 그럼 돈은 왜 필요할까? 뭐 자본주의에서 돈 없이는 살 수 없으니까? 그럼 돈이 있으면 일을 안 해도 될까? 공통적으로 사람들이 말하는 FIRE를 하려면 최소 5에서 20억 정도 필요하다고 해요. 여기서 4%의 법칙이 나오는데 저도 이 부분을 굉장히 신봉하고 있어요. 예를 들어 거주비를 빼고 간단하게 계산을 해볼게요. 타샤는 한 달 생활비를 200만 원 써요. 1년에 2,400만 원 쓰겠죠. 그래서 타샤는 1년에 2,400만 원 이상을 벌려고 하루에 8시간을 일을 해요. 근데 만약 타샤한테 10억이 있고 10억을 투자해서 매년 4% 수익을 갖게 된다면 타샤 1년 생활비 2,400만 원 이상 1년에 4천만 원을 벌 수 있게 되는 거죠. 물론 일도 안 해도 되고 그러면서 이제 원금 10억도 그대로 유지가 가능하게 되는 거죠. 현재 우리는 대인플레이션 시대에 살고 있죠. 요즘은 모든 게 비싸요. 현재 같은 상황이 앞으로 계속 유지된다면 4%로는 부족할 거예요. 하지만 과거 데이터를 찾아보면 지난 10년 동안 미국 평균 인플레이션이 한 3% 정도 된다고 해요. 하지만 한 달에 200만 원씩 모아도 40년 이상은 해야 10억이 될 텐데
이건 뭐 개소리 아니냐. 누구한테는 개소리일 수도 있고 누구한테는 희망일 수도 있겠죠. 여기서 좀 더 자세한 계획은 다음 영상에서 얘기를 더 해보도록 할게요. 그리고 우리 버핏 형이 이렇게 얘기를 했죠. 전 재산의 90%는 S&P 500 추종하는 인덱스 펀드에, 나머지 10%는 단기 채권에 투자해라. 네, 맞아요. 버핏 형의 유언이죠. 그럼 S&P 500의 수익률은 어떻게 될까요? 지난 10년의 평균 수익률은 12.39%, 인플레이션을 적용하면 9.4%. 단순 계산이지만 S&P 500 인덱스 펀드에만 투자해도 10억만 있으면 인플레이션을 방어하면서 원금 유지 플러스 생활비를 벌 수 있는 거죠. 제가 읽었던 책 중에서 나온 말인데, 쉽게 말해 월급쟁이라면 월급이 들어오기 전에는 fear, 두려운 감정이 지배하게 되는데, 그 이유는 월세, 뭐 자동차 할부, 생활비를 내야 하기 때문이죠. 그리고 월급이 들어오면 desire, 욕구 감정이 생겨가지고 뭐 외식, 취미생활, 쇼핑을 통해 일한 노동의 대가인 월급을 다 써버리는 거죠. 그 이후에는 무한반복인 거예요. 북미에서는 이를 이렇게 말하더군요. Red Race, 한국말로 대충 무한 톱니바퀴 굴레 인생 정도로 요약할 수 있을 것 같아요. 위 같은 감정의 지배당에 살게 된다면 평생을 돈을 위해 일을 해야 하고 자신의 인생을 주관적으로 살아가지 못하게 된다 생각해요. 그렇게 저는 돈을 일하게 만들자, 10억, 이런 목표가 2022년 3월에 생겼어요. 이전엔 재테크란 것을 생각해본 적도 없고 해본 적도 없었어요. 굳이 있다면 예금 적금? 주식은 도박이라 생각했었고 돈은 노동을 통해서야만 벌어야 된다고 생각했죠. 그래서 저는 현재 비트코인 한 개도 없. 20대 때는 30대가 되기 전에 이민을 목표로 29살에 한국을 떠났고, 현재 30대 목표는 40대가 되기 전에 은퇴하는 게 목표예요. 이렇게 저의 인생 목표, 장기적 목표, 아니면 깨야만 하는 끝판왕이 생기고 나니 다시 예전의 활력이 생겨나기 시작했어요. 제가 한번 시작하면 끝을 보는 성격이라 한번 끝까지 한번 달려보려고 해요. 근데 미래에 목표를 달성한 저를 이미 봐서 시간이 걸릴 뿐이지 묵묵히 나아가면은 이룰 수 있을 것 같아요. 결국에 저는 새로운 목표로 우울증을 극복했어요. 이런 무거운 주제를 가져온 이유는 이 영상을 보시고 현재 우울증을 겪고 계신 분들이나 잠시 길을 잃어 방황하시는 분들 에게 조금이나마 힘이 됐으면 해서 이 영상을 만들게 되었어요. 인생 혼자 살다 간다 한다지만 세상 어딘가에는 나와 같은 부류의 사람들이 있고 내 편이 되어줄 사람들, 그리고 내 말을 진정으로 들어줄 사람들은 반드시 있다고 생각해요. 그리고 저는 전 세계 어딘가에 있을 이 사람들을 찾고자 유튜브를 시작했어요. 제가 전문가도 아니고 그렇다고 특정 지식이 많아 똑똑한 사람도 아니라서 뭐 도움이 될지는 모르겠지만, 혹시 우울증으로 힘들어하시는 분들이나 현재 방황하고 계신 분들이 있으시면 저희에게 인스타로 연락을 주세요. よく聞けるビリ今は一人だけどもよいつか必ず仲間に会えるでよ海は広いんだでいつか必ずお前を守ってくれる仲間が現れるこの世に生まれて一人ぼっちなんてことは絶対にないんだ If your loved one is going through depression right now and he's having bad thoughts and times, please visit the suicide hotlines in the description.